Hello guys, I'm Longi Lazari. Once again, welcome back to my channel. Ajito ashe bole Happy New Year Family Picnic 2022. Ami khan enjoy kori bole pani kheti de jaste. I du din de ami khan kine ke jaini enjoy kori bole ase. Apni khan sob manu ami khan logote join kori na. আজি দিন দে খুশি ঘুরে না এনজয় ভি ঘুরল ভি আর আশীর্বাদ ভি পাই যাবি কইনে জানাই দি আছে চলো উনসা বিজে দে আর দেখাই দিব চলো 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 চাই না ফাল গে এনজয় করব দে উনসা বিজে দে ঠিক বড় মাংস ভি খাবো কুমবা তো যাই না বংশী থাকিব স্পট ইডিয়া আমি খান লাস্ট মানুষ যা আছে সাইকেনা পুঁছিকেনা সাদি পাইখান কে দেখাই দিব নে এই বজা খামে কি ইমান ইন্টারেস্ট বা নিউ ইয়ার লগা পিকনিক যাবলে আছে কই না পাবা আমা কই দিয়া পিছে দে তো राधी भी ना हूं मैं उठिया सा चलो चलो पापा चलो अमा कोई ना आई ना पूछी जैसे एकदम खुशी ब्रा सरे ब्रा इधर देखा से हमें আমি খান কোন কোন আছে ফ্যামিলি মেম্বার্স খান আইনে পুঁছেন থাকে আছে সাই লবি এটু দেখা খতম হওয়া বিষয় দে কাম শুরু দেখাবো নাকি হ্যাঁ ঠিক আছে ঠিক আছে কুম্মা তো শরম্বি হওয়া আছে বুঝে ইন্দ্রেশ প্রজন বিচারে আছে তো ও দাদে থান লগা খাস খান না এই দোকান এনেকা চাপাই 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 বিষেতে হি মাছ তো পাই যাব পানি আরো থান লগা চামড়া খান লাগা ঠিক থাকবো না বরং থাকে আছে মাছ পাইলে বি ফ্রক পাইলে বি সব লই কিনা আমি আজি বনায় খাব লাগে দে কাফি আছে কাফি আছে কাফি আছে এটু কাফি আছে হ্যাপি নিউ ইয়ার লাগা ফ্যামিলি পিকনিক আছে একদম মজা সিনারি বি ভাল জায়গা বি ভাল ইন্টারেস পুরা খেলি আছে দে আমি খান লাগে ঠিক ধরব নে তিনটা ঠিক বনায় খাব লাগে ঠিক আছে ঠিক আছে ভাল আছে ভাল আছে ভাল আছে ইস মরম করি না সাল শুরু ব্রা লাস্ট তাক আই কিনা পৌঁছা দিয়েছি আমি খানকে ইদুলা নাম দে হ্যাপি নিউ ইয়ার ফ্যামিলি পিকনিক 2022
আজি আমি ইয়াতে এনজয় করব দেই। হাই আমি লগা চ্যানেল ইয়াতে আছে বোলে তো এভরিথিং শো আছে। এই দুনিয়া ছাড়িন না যাদা কি হলে আমি দেখাই থাকি বলে আছে। যদি খুশি পাইছে বলে তো লাইক শেয়ার সাবস্ক্রাইবই করে দিবি। ফ্যামিলি পিকনিক যাব কই না যা কালিপুর কই দিয়া ভাত খাবলে বি মন নাই খড় দিবি তারা তারে যাব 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 কই না আইসা এটাই আই না স্পোর্ট পৌঁছা পিছিয়ে দে তাই অল্প তাকত ঘুরে বলে ঘুরে আছে দে তো না কুম্ভ ফসাদ বনা আছে আৰু আমি এখন বেছি পাতো হ'লে তো ফ্ৰকখন বিচাৰিছে দে আগে দে তো এনেকুৱা থান লগা খাচখনটো চাপাই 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 নাই তোৰ কিচাৰতে এনেকৈ হালি দিব তেতিয়া এইটো পিছতে মাছি হৈ নলবা এইটো ফ্ৰক হৈ ল'বি অলপ তাকে মাথা ঘূৰাব এইটো টাইমতে ফক ফক ফুৰি ল দে এনেকৈ কেমেৰা এনেকৈ ফেচ কৰিবলৈ স্মাৰ্ট হ'ব লাগে বুজিছে বুজাখান তেতিয়া ফিজৰ কাৰণে ভাল হ'ব চদম মদম কেৰা চেৰা কিমান আছে এইখন চব লৈ বনাই খাব লাগিছে দেই আমাৰ এইখন লৈ খাবি বেছি ইণ্টাৰেষ্ট আছে দেই খুচুরা মুচুরা এটুকে কয়ে একদম খুশি ইন্টারেস্টিং পিকনিক কয়ে তোকে খেতে বানায় খাবলে হেঁটে যা দুজন পয়সা লো বলে মনে আছে না কেমন কেমন লব বেশি লব হাত ফালকে এনে করবে আমি দিয়ে আছে আপন যোন 2 লাখ 2 লাখ দিয়ে আছে না এজনকে এটু লই যাই কিনে ভাল কাম করবি দে লা আর আপনি লা বুঝিছে না পাইছে না খুশি পাই তো লই যাই না টিমা বোর্ডে এনজয় করবি দে থরি থরি নিদে তো 3 হয়ে যাইছে এটা তো হ্যাঁ হ্যাঁ 3 লগা চা খাবলে মতে আছে চা না চা খাব এখন 3 লগা চা এসু গ্রাস দে কফি আছে তো চলো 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 সব মনে চলো এখানে দেবে
जिला पिकनिक दे सबसे तंगोड़ इतु अमी लगा सुसु ता ऐसे इतु नेक्स्ट डे ओ तदे अमी लगा इतु पासे इतु पीछे दे अमी इतु नेक्स्ट डे छोटो छोटो सोकर खान विशेष कुम्भ आरम बुरा से अरे बेबी ये तो फट खबर टाइम हुआ से अरे पिकनिक जगह दे अरे मगर लगा एक ने पन्ना खा दो सब से तेज मुझे भी दोस काउरी मुर्गी मंसूर खाबर भी इतु ही इंटरेस्ट इतो बोलते आरोप चंगुल दे आई इतो चटनी मंसूर खा क्यों मुझे ओह पलस पलस मैं खान पसंद तो ना है इधर तो खान खिले ऐसे ना इतो मतलब तो ऐसे बोले मच्छी वाले भी इतो फ्रॉक्स खान वाले भी इतो किचड़ इनका खेली थक जाता खन माथा खुराए नहीं तो आसानी पर थोड़ी लोए दे तार पोनी हुमा जे तो ताई पोनी के कार्ड करूँ बुआ से तो क्या मस तो मैं लूँ लड़ने में क्या लगता है माने खराब हो लगता है सुनने में गप गप दे रहे हैं सिक्सटी राजा मर्जा सब्जी दे ये दो चटनी ठीक हो वो एक दा दो दस स्पून खाली में मर्जा हो दे यदे इधो रोस्पेरी कच्चा कच्चा यदे की मिक्स हुए ने खासे इधो अपने हम भी ठीक प्रसाद लोग दे इसी इंद्रा सासे चिंचर निमोक रजा मर्जा और चिली पाउडर इधो कौन मिक्स करने ताजा ताजा इनको बना से इधो खाबोले बिशु मजा से इधो अपने कौन फर्स्ट भात ना काके दे इधो मिठाई शेयर करे इस सब दे सब मन के शेयर कर जाए दे ठीक है जब भात खबर लेता हूँ ऐसे दे इधर जाना पापा के दिखाई दे वो अब उन लगा फोटो ठीक है फर्स्ट पच्चीस खंगे दिया से पाँच सात पच्चीस खंगे दिया खत्म हो बीच दे अमित खान सो रहे जाओ दे हाय एक खबर दे मैं
चलो चलो सुर सर सुर सर किंग बे ठिकावे ठिकावे हेलो दादा बाबा के जान सब दीब ना ठीक है ठीक है ठीक है दीदी बहुत खास है तेरा हाँ वेरी गुड वेरी गुड शुरू दे पूजा खान बाबा मैं खान शुरू बोला दे पूजा खान तो हो जाए हेलो जी हम भी शुरू बोला थे सब खास शुरू से दिया शुरू बोला से खा पीछे दारो मैं कि चावला से भी देखा दीब रास्ता चला भी हेलो गाइस हम पार्टी दू खत्म हो जाए आज दिन कारण पैक करना दे उपस्थित और नेक्स्ट वीडियो तो लोग करो पलासे ठीक है ठीक है ठीक है ठीक है ठीक है ठीक ठाक खाना शिवला ठीक है आ साल दे भी इनका जब लाइस दे ठीक है